在地人在地情來看，雲林斗六的后庄埤本來是真畫真垃圾，雲林縣政府共打造做親水公園，到佇咧昨正式來啟用。啊，明仔載欲來舉辦著星空音樂會，邀請鄉親到現場聽音樂、食美食、看美景。斗六市后庄埤滯洪排水環境改善計劃一期工程欲5400萬，這馬已經來完成。佇咧昨昏正式啟用，包括人行道、綠美化工程、生態道等等，已經共后莊埤打造做兼顧生態休閒的親水公園。那不只是完工典禮，讓大家看到整個環境的改變。后莊埤佇咧過去，除了攏是草仔，閣予民眾來烏白擲糞埽。佇咧雲林縣副縣長謝淑亞擔任斗六市長的期間，接著雲林縣議員蔡東富林岳章的陳情，予這馬的市長林聖竹來繼續推動，予后莊埤會當變身親水公園。予咱的啊，這個髒亂點變成一个足媠的。為著予民眾閣較熟悉這个親水公園，雲林縣府嘛計劃佇咧明仔載舉辦雲林天空之島星空音樂會，除了有藝人表演團體演出，現場閣有免錢的美食通好食，邀請民眾做伙來參與。 Hello，我是林仙怡。想要搶先掌握最及時的新聞資訊嗎？趕快訂閱、按讚、開啟小鈴鐺，鎖定華視新聞 YouTube 頻道。